क्लास सको छात्र छात्री स्वागत आज आलोचना अनुशील 4.3 क्वेश्चन नम्बर 3 क्वेश्चन नम्बर 3 दिया तलर समीकरण मूल निर्णय कर अर्थात समीकरण लगे दीघा समीकरण इतक परवर्तन लगे तक आम समीकरण समाधान लगे इतना प्रथम दिया 3 जी वन क्वेश्चन सीट दिया एक्स माइनास 1/x इज इक्वल 3 इतना तुम लोग कथ चुना एक्स इज इक्वल नट जिरो दिखे एक्स इज इक्वल नट जिरो मीन्स ए एक्सर भेलूबू जो जिरो हो जाए आम भेलूबूर इनके जिरो को दिले कि हम यू इकुवेशने नहबो मानी সেইটো কাৰণে এই ৰোটেচনটো দিয়া আছে গতিকে সেই কথাটো বৰ বেছি সিৰিয়াসকৈ তোমালোকে চিন্তা কৰিব নালাগে যে এইটো কি দিলে এইটো সেই কথাটো মিনিং কৰিছে ঠিক আছে এতিয়া আমি দেখিছো যে ইকুৱেশ্বনটো কি হয় দীঘা সমীকৰণ হৈ থকা নাই ইয়াৰ মূল উলিয়া বুলি আমি কি কৰিব লাগিব ইয়াক ইয়াৰ কিছু কেলকুলেশ্যন কৰিব লাগিব তেনেকৈ কৰিম চোৱা প্ৰথম আমি কি দেখিলো যে এইটো এক্স এইটো ভগ্নাংশ গতিকে আমি ইয়াক কি কৰিম লসাগু ল'ম এক্স এইটো যদি এক্স হয় ইয়াত কি হ'ব ইয়াৰ তলত যেটো 1 থাকিব গতিকে এই এক্সটো আমি যিটো লসাগু ল'লো সেই এক্সটো এই এক্সটো কি কৰিব লাগিব পূৰণ কৰিব লাগিব এতিয়া আমি জানো এক্স ইনটু এক্স পূৰণ কৰিলে কিমান হ'ব এক্স স্কোৱাৰ গতিকে এইটো কি হ'ব এক্স স্কোৱাৰ মাইনাছ নেক্সট আমি চাওঁ ইয়াত যিটো এক্স আছে গতিকে এক্স এক্সে যদি আমি হৰণ কৰোঁ তেতিয়া কি হ'ব 1 হ'ব গতিকে 1 এ 1 এ 1 মানে ইয়াত 1 এ থাকিব নেক্সট আহিলে ইকুৱেল 3 এতিয়া নেক্সট আমি কি কৰিম যিহেতু এইটো ভগ্নাংশ আৰু এইটো হ'ল আমাৰ অকল संख्या गति के इतना सदा वन थके जानूँ गति केणर जो इकुवेशन पाँच लगे क्रस माल्टिप्लिकेशन लगे गति के पूरण करस माल्टिप्लिकेशन मीन्स इनके पूरण ठीक है माने कि ऊपर तो लब तलर तो हरक इतना लबए हरक हरए लब सीटे पूरण करें देखिल एक्स स्क्वायर माइनास वन जी इतना वन आन करूँ नेक्स्ट आए थ्री एक्स करूँ थ्राइस एक्स नेक्स्ट आम कम दीघा समीकरण फर्म सजा दीम एक्स स्क्वायर माइनास थ्राइस एक्स आम इफाले लैल वन थे जिरो इतना आम इकुवेशन तो जिकोधरण फर्मूले आम यूज पार्टी प्रोडक्ट डिफरेंशिएशन जी मेथड मानने उत्पादक विश्लेषण पद्धत व्यवहार करेक्सट आए आम यू सूत्र प्रयोग पारूँ वर्ग सम्पूरण पारूँ जिको पद्धति पारूँ ठीक है आम वर्ग उत्पादक विश्लेषण करूँ जीतु उत्पादक विश्लेषण पद्धति यू आम फटब पारिम ना सी कथा चाह लगे जो इतना यू आज वन नेक्स्ट यू एक ना गति के दूटा जो पूरण करूँ पूरण करटार उत्पादक तो आम इतना फटब लगे जीत इतना ना गति के अंक तो आम सूत्र प्रयोग कर पे अंक ठीक है सूत्र प्रयोग सूत्र तो माइनास बी प्लस माइनास बी स्क्वायर माइनास 4ac डिवाइडेड बाय 2ac इतना तुम लोग चुना यह जी आम पाल इतना कि पाल जे ए कि ए वन बी कि माइनास 3 सी कि माइनास 1 गति के बी स्क्वायर माइनास 4ac कि हम बी स्क्वायर माइनास 4ac बी जगत आम पातील माइनास 3 होल स्क्वायर माइनास 4a1 माइनास 1 कि हम तीन तीन गुण 9 यू माइनसे माइनसे प्लस 4 गति के 13 तमें पजिटिव गए बी स्क्वायर माइनास 4ac पजिटिव जो है जिरोतक डाँगर है तैयार पारो এইটো মানে আমি সূত্র প্রয়োগ কৰিব পাৰি মানে ইয়াৰ মূল ওলাব গতিকে এইটো আমি 13 পালো ঠিক আছে এতিয়া আমি সূত্র বহাই দিম প্রথম কি আছে মাইনাস নেক্সট বি বি থাকে আমি কি পাতি মাইনাস 3 প্লাস মাইনাস বি স্কোয়ার মাইনাস 4ac যেটো আমি উলিয়া থৈছো 13 নেক্সট আহিলে 2 ইনটু 1 ওকে এতিয়া আমি কি কৰিম মাইনাসে মাইনাসে প্লাস গতিকে এইটো 3 এটো প্লাস এটো থাকিলে রুট 13 ডিভাইডেড বাই 2 এতিয়া আমি কি পালো এটো যেটো প্লাস মাইনাস এটো মনত রাখিবা এ রুট 13 টো আমি যেটো রুট কভার ইয়ার উলিয়াব নোৱাৰো গতিকে এটো এনেকেই থাকিব আমাৰ গতিকে এটা সংখ্যা হ'ব কি যদি আমি প্লাস ধৰিম প্লাস ধৰো তেতিয়া কি হ'ব 3 প্লাস 13 ডিভাইডেড বাই 2 এটা নেক্সট আহিলে মাইনাস ধৰি
কি হব 3 - 13 ডিভাইডেড বাই 2 এনে গলো গটিকে এই যেটো আমি ইকুয়েশন পালো এই ইকুয়েশনটোৰ যেটোটা মূল সেই মূলটা হল 3 + √13 ডিভাইডেড বাই 2 নেক্সট আহিলে 3 - √13 ডিভাইডেড বাই 2 গুড়ে এনে কৈ আমি কি কৰিব পাৰো সমাধান কৰিব পাৰো ওকে নেক্সট আমি কৰো কোয়েশ্চন নাম্বাৰ 2 ইয়াৰ কোয়েশ্চন নাম্বাৰ 2 টোটো আমাৰ কি দিছে আমি চাও কোয়েশ্চন নাম্বাৰ 2 1 ডিভাইডেড বাই x + 4 - 1 ডিভাইডেড বাই x - 7 ইজ ইকুয়াল 111 ডিভাইডেড বাই 30 ইয়াত আমাৰ আকৌ এটা ইংগিত এটা দি দিছে যে x ইজ ইকুয়াল নট - 4 এণ্ড 7 মানে x ৰ যদি এটো -4 হৈ যায় তেতিয়া কি হ'ব 4 এ 4 এ 0 -4 + 4 0 এইটো যদি +7 হয় তেতিয়া কি হ'ব 7 এ 7 এ 0 গতিকে এই ইকুয়েশনটো নবনিব গতিকে এইকেইটাই আমাৰ নোটেশ্যন দি থৈছে অ'কে এতিয়া চোৱা ইয়াত কি কৰিম যিহেতু আমি ইয়াত দেখিছোঁ যে x + 4 x - 7 এই এই দুটিনিমটা ভগ্নাংশ গতিকে আমি প্ৰথমে ইয়াত কি কৰিম লখা গ'লোঁ গতিকে ইয়াৰ লখাটো কি হ'ব প্ৰথম এইটো চাইডে কৰিম আমি যিহেতু x + 4 ইনটু এক্স মাইনাস সেভেন আমি দুইটাই লখা গুণ হ'ব লাগিব এতিয়া ইয়াত যিহেতু এক্স প্লাছ ফোরে আমি লখা গুণটো হৰণ কৰিলে কি হ'ব এক্স প্লাছ ফোর কটা গৈ যাব কি থাকিব এক্স মাইনাস সেভেন গতিকে ওপৰত আমি এক্স মাইনাস সেভেন মানে ওৱানৰ লগত কৰিলে এক্স মাইনাস সেভেনেই থাকিব নেক্সট এইটো মাইনাস এইটো মাইনাস থাকিব নেক্সট এক্স প্লাছ সেভেন কটা গৈ গ'ল কিমান থাকিব এক্স প্লাছ ফোর এতিয়া চোৱা এইটো যদি এক্স প্লাছ ফোর আমি এনেকৈ পাতি দিওঁ এনেকৈ পাতিব লাগিব যদি আমি ব্ৰেকেটটো দি নিদিওঁ তেতিয়া এইখিনিতে আমি কি কৰিব লাগিব এইটো চেঞ্জ কৰি দিব লাগিব মানে ব্ৰেকেটৰ ভিতৰটো আমি চেঞ্জ কৰি এইটো কি কৰিম তেতিয়া এইটো এক্স মাইনাছ ফ'ৰ কৰিম আমি এইখিনিতে আমি এইটো শুদ্ধ কৰি যাব লাগিব নহ'লে কিন্তু পিছত গৈ আমাৰ ভুল হৈ যাব ঠিক আছে ইজ ইকুৱেল 11 ডিভাইডেড বাই 30 এতিয়া চোৱা এইটো প্লাছ এক্স এইটো মাইনাছ এক্স গতিকে আমি কেনচেল কৰি দিম ঠিক আছে ওপৰতে কিমান থাকিলে -7 -4 গতিকে -11 ওকে নেক্সট আমি এই দুটা দুইটাকে পূৰণ কৰি দিম এক্সে আমি এক্সক কৰিম কিমান হ'ব এক্স স্কোৱাৰ মাইনাচ এক্সে -7ক কৰিম মাইনাচ আমি পাতিয়ে ল'লোঁ ছেভেন এক্সে 7ক কৰিম 7x তাৰ প্লাছ 4 প্লাছ 4 আমি কাক কৰিম এক্সক গতিকে 4x প্লাছে মাইনাচে মাইনাচ 4×7 = 28 গতিকে আমি এইটো এনেকৈ এতিয়া চোৱা বহুতো ছাত্ৰ ছাত্ৰীৰ কি হয় এই পূৰণবিলাকত খেলি মেলি হয় মই আগৰ বহুত কেইবাটাও ভিডিঅ' তোমালোকক এই পূৰণটো কেনেকৈ কৰিব লাগে দেখুৱাইছোঁ যিসকল ছাত্ৰ ছাত্ৰীয়ে কণ্টিনিউৱাছলি মোৰ ভিডিঅ' চাইছা তেওঁলোকে নিশ্চয় এই কনচেপ্টবিলাক তেওঁলোকৰ ক্লিয়াৰ হৈ আছে কিন্তু যিসকলে প্ৰথম এই ভিডিঅ'টো চাইছা তেওঁলোকৰ কাৰণে মই আকৌ এবাৰ দেখুৱাই দিছোঁ এতিয়া এক্স প্লাছ 4 এক্স মাইনাছ 7 এইটো আমি কেনেকৈ কৰিম এক্স এক্স মাইনাছ 7 প্লাছ 4 এক্স মাইনাছ 7 মানে আমি কি কৰিব লাগিব এই গোটেইটো যিটো আমাৰ ইকুৱেশ্যন এইটোৱে আমি এইটো কি কৰিব লাগিব এবাৰ এবাৰ পূৰণ কৰিব লাগিব গতিকে এইটো আমি এনেকৈ পাতি ল'ব লাগে গতিকে আৰু এশাৰী ইয়াৰ মাজত আমি এনেকৈ পাতিও ল'ব পাৰোঁ ন' প্ৰব্লেম কিন্তু মই পতা নাই ঠিক আছে এতিয়া আমি আকৌ কি কৰিম পূৰণ কৰিম ক্ৰছ মাল্টিপ্লিকেশ্যন কৰিম এতিয়া আমি চাওঁ যিহেতু আমি এইটো দ্বিঘাত সমীকৰণ পাম এইটো আমি এক্স স্কোৱাৰ দেখিছোঁ গতিকে এইটোৱে এইটোক আমি প্ৰথম কৰোঁ এইটোৱেও এইটো কৰিব পাৰোঁ কিন্তু আমি এইটোৱে এইটো কৰোঁ তেতিয়া মানে 11x² আমাৰ এইফালে থাকিব 11x² এতিয়া 11 আমি কাক কৰিছোঁ এক্স স্কোৱাৰ 11x² 11 -7ক কৰিলে কিমান হ'ব 77x প্লাছ 44x মাইনাছ এতিয়া 28ক আমি 11 কৰিম 8×8 = 2 + 8 = 1 + 2 + 8 = 10 কিমান হ'ল 308 মানে 308 হ'ল ঠিক আছে নেক্সট আমি কি কৰিম 30 11ক কৰিম যিটো মাইনাছ চিনটো আছে গতিকে 33 মানে 330 ঠিক আছে এতিয়া নেক্সট আমি কি কৰিম যিহেতু এইটো আমি দেখিছোঁ এক্স এক্স একে ৰাখি গতিকে ইহঁতৰ মাজত বিয়োগ যোগ সম্ভৱ হ'ব 11x² এইটো মাইনাছ এইটো প্লাছ মানে মাইনাছ হ'ব দুইটাৰ ভিতৰত মাইনাছ কৰিম আমি চিনটো মাইনাছ হ'ব যিহেতু ডাঙৰ সংখ্যাৰ আগত কি আছে মাইনাছ আছে গতিকে আমি এইটো বিয়োগ কৰিলে কিমান পাম 33x মাইনাছ এতিয়া 330 এতিয়া চোৱা 308 প্লাছ 330 ইজ ইকুৱেল 0 আমি ফেলি দিছোঁ নেক্সট আহিলে 11x²
माइनास थार्टी थ्री एक्स इतना डांगर संख्या कौन तो थ्री हाण्ड्रेड थार्टी गए सीम तो आगते दी दूँ प्लास और ये दूटार मजदूर कि हम वियोग हम जी माइनास आस गए इंटर मजदूर जो वियोग है कि हम ट्वेंटी टू ओके जिरो इतना ये गोटे कारणकटा देख तुम लोग कि देखीसा जो इतना इलेवेन तो किमन फेक्टर हो इलेवेन तो कमन लै दूँ इलेवेन आम कमन लै आनल कि एक्स स्कोर माइनास थ्राइस एक्स प्लास टू इज इकुअल जिरो इतना इलेवेन तो किम शून्यफाले पूरण हो जा गए इलेवेन एक्स स्कोर माइनास थ्राइस एक्स प्लास टू इज इकुअल जिरो ठीक है गति के जी इकुएन पालोगे सीट हम कि एक्स स्कोर माइनास थ्री थ्राइस एक्स प्लास टू इज इकुअल जिरो इतना ये आम उत्पादक विश्लेषण कर दूँ एक्स स्कोर माइनास थ्राइस टू यू वन दुए गुण दु और दुएक गति के पातीम थ्राइस एक्स माइनास एक्स प्लास टू इज इकुअल जिरो ठीक है इतना यू आम के पातील तुम लोग निश्चय तुम लोग आको मन कार पाजुल जीवे चुना ना आगर भिडिओ सभी कारण कैसा ये पाती हम एक्स स्कोर माइनास टू प्लास वन एक्स प्लास टू आम पाती हम तीन आम कि हम एक्स स्कोर माइनास ट्वाइस एक्स माइनास एक्स प्लास टू यू मानी एक साथ इतना पाती ठीक है ये चुना इतना कमन कि एक्स आ एक्स माइनास टू आक्स माइनास इतना जी कमन ना गति के वन फेक्टर वन लाँ वन एक्स माइनास टू इकुअल जिरो यू प्लास आज बेकेट दिखाई माइनास हूँ ये प्लास माइनास एकदम मन रखा ये खेली मिली है इतना ना अभी जानमे एक्स माइनास टू एक ऊल्से गए एक्स माइनास टू इंटू एक्स माइनास वन इज इकुअल जिरो ओके इतना आम पार एक्स माइनास टू इज इकुअल जिरो एक्स इज इकुअल एक्स माइनास वन इकुअल जिरो गए एक्स इज इकुअल वन और एक्स इज इकुअल गति के जी इकुएन इकुएन तो आम जी पालों इकुएन तो मूल दूटा कि हम तेने टू एंड वन बहुत उजु है गति के तुम लोग प्रेक्टिश कर सहजे पार नेक्स्ट आम चाँ क्वेश्चन नम्बर थ्री क्वेश्चन नम्बर थ्री तो आम कि चाह लम्बर थ्री आ टू बाय थ्री एक्स स्क्वायर माइनास वन बाय थ्री एक्स माइनास वन इज इकुअल जिरो इतना चुना यह इकुएन जो आम दिए आम प्रथम आम ओटा एक लखा लब पार्टा दूटा भग्नांश आज है यू कि भग्नांश ना गए इतना आम कि लै लो वन आस गए ओटार लखा जो लो जी तीन दूटा आम एट लखा थ्री लगे हो गल थ्री लखा कि थ्री गति के थ्री एक्स थ्री कर लो एक ट्वाइस एक्स स्क्वायर थी माइनास एक्स माइनास थ्री तो इतना जीत ना गति के पूरण कर दूँ जिरो ये बहुत उजु है इतना ट्वाइस एक्स स्क्वायर माइनास एक्स माइनास थ्री ये पूरण कर इकुअल जिरो समीकरण तो आम इतना तीन दुगुण छय गए उत्पादक विश्लेषण करूँ ट्वाइस एक्स स्क्वायर माइनास आम कि पातीम यू ट्वाइस एक्स प्लास ट्वाइस एक्स माइनास थ्री इज इकुअल जिरो इतना चुना प्लास के लिए दिल जीटार मजदूर माइनास हम और सीन तो माइनास ऊपर इतना आम इतना कमन कि लम एक्स फैक्टर एक्स तो कमन आस गए ट्वाइस एक्स माइनास थ्री प्लास इतना जीत कमन ना वन ट्वाइस एक्स माइनास थ्री इज इकुअल जिरो ओके इतना आम कि पालू ट्वाइस एक्स माइनास थ्री एक्स प्लास वन इज इकुअल जिरो गति के ट्वाइस एक्स माइनास थ्री इज इकुअल जो जिरो है तीन कि हम ट्वाइस एक्स इज इकुअल थ्री एक्स इज इकुअल थ्री डिवाइडेड बाय टू नेक्स्ट आए एक्स प्लास वन इज इकुअल जो जिरो है एक्स इज इकुअल कि माइनास आम कि पालू मूल दूटा जैसे मूल दूटा पालू आम एक्स इज इकुअल एट पालू थ्री बाय टू एट पालू माइनास वन तो तुम लोग देखीसा प्रब्लेम तो कल प्रब्लेम तो यू जे आम इकुएन तो कैनक बन लम गए इकुएन तो बनाबले आम सौ किसान कैलकुलेशन लगे इतना आसलते तुम लोग शिका भग्नांश थे केनेको आम तक इकुएन बनाम सी कथ शिका बी कथा तुमको दिया ठीक है नेक्स्ट तुम लोग मैं चार और पाँच तुम लोग घर करा एक अलग प्रेक्टिश जीत निजे लगे अंक प्रेक्टिश नक नब मैं लास्टर जी सिक्स नम्बर फाइव एक्स माइनास सिक्स डिवाइडेड बाय फोर एक्स माइनास वन
is equal twice x plus 3 divided by twice x plus 2. এইটো আমি লিখিছো আমি যে দুটা ভগ্নাংশ দুফালে আছে গতি ইয়াত আমি কি হ'ব ক্রস মাল্টিপ্লিকেশন গতি আমি ক্রস কৰি দিম 5x minus 6 twice x plus 2 is equal twice x plus 3 next 4x minus 1 ঠিক আছে এতিয়া আমি কি কৰি পূৰণ কৰি 5x এটো আমি 6x কৰিলো 5x 6x কৰিলে কিমান হ'ব 15x স্কোয়াৰ জিৰো একে সাথে কৰিব না তেওঁকে মই অথন আগৰ অংকটো ডিফাইডৰে পাতি লবা 5x / 5x + 2 / - 6 / 5x + 2 তেনেকে পাতি লবা এটা 5 * 3 15x স্কোয়াৰ প্লাস 5 * 2 10x - 6 * 3 18x - এটো প্লাস এটো কি হ'ব - 12 ओके ए प्लस माइनस बोर्ड जते खेली मेन लमा कटा ए कथा तो मन रखबो नेक्स्ट आइले ट्वाइस एक्स 4x की होबो 8x स्क्वायर माइनस আছে माइनस ट्वाइस एक्स से কইলু ट्वाइस एक्स प्लस আছে प्लस 3 4 12x এটু প্লাস এটু माइनस আইবো ওদিকে 3 ঠিক আছে এতিয়া সোয়া 15x স্কয়ার লৰ কাখ লৈ x স্কয়ার লৈ আহো আমি माइनस 8x স্কয়ার এইটো সোয়া 10x minus 18x তাহলে আমি ইহঁতক কি কৰো বি কৰি দিম এটো যেটো মাইনাস চিহ্ন ডাঙৰ চিহ্ন আছে গতিকে ডাঙৰ চিহ্নত বহাই ললো ইহঁতক যদি বি কৰো কি হ'ব 8x হ'ব ওকে নেক্সট আহিলে এই 8x টো কাখলে আমি কি কৰিম এফালে x ৰ ভ্যালু এটো আছে আমি এটো ইয়ালে লৈ আহিম এটা এই দুটা তোমালোকে মুখতে কৰি লওঁ এটো মাইনাস 2 এটো প্লাস 12 গতিকে আমি এটো বি কৰিব লাগিব মাইনাস 10 হ'ব প্লাস 10 সেই প্লাস 10 টো এফালে লৈ আহিলে এটো কি হ'ব মাইনাস 10x ঠিক আছে মাইনাস এটো 12 আছে আমাৰ ইয়াত এ মাইনাস ঠিক হৈ ফাল লৈ ঠিক আছে আমি এনেকৈ কি কৰিলো দ্বিঘাত সমীকৰণটো কাৰণে আমি এইখন কাম কৰিব লাগিব ওকে নেক্সট এতিয়া 15x স্কোৱাৰ 8x স্কোৱাৰ মিন্স 7x স্কোৱাৰ যেটো নে বিয়োগ হ'ব মাইনাস এটো কিমান হ'ব 18x যেটো এটা যোগ হ'ব নেক্সট আহিলে 3 এটো থাকিলে 3 প্লাস 3 এটো হল মাইনাস 12 কিমান হ'ব 9 12 0 এতিয়া চাওঁ এতিয়া আমি যদি এটো উৎপাদক বিশ্লেষণ কৰো এটো কি হ'ব 7 এটো 9 মানে 7 9 গুণ 63 63 এটা 63 এটো কি কৰিব লাগিব আমি 63 উৎপাদক বিশ্লেষণ কৰি গলা এটো আমি 18 পাব লাগিব তো এটো 18 পাবলে আমি এটো কি কৰিম ইলা কেটো চাব লাগিব 18 ৰ আমাক কোট লাগিব এটো যেটো 3 এ কইলে 3 দুগুণ 6 3 এ গুণ 3 এটা সোয়া এটো ইয়াৰ উৎপাদক ইয়াত আমি মানে 63 যদি উৎপাদক লও এটা আছে কিমান 1 ইনটু 63 3 2 এ না যায় 3 এ যাব 3 ইনটু 21 ওকে এতিয়া 3 ইনটু 21 আমি যদি বিগ কৰো 21 ৰ পৰা 3 বিগ কৰিলে আমি কেম পাম 18 পাম গতিকে 7x স্কোৱাৰ মাইনাস 21 minus 3x minus 9 is equal to 0. মই একাই বেছিকে পাতি দেখাইছো যেটো তোমাৰ লাষ্টৰ অংক বহুতো ছাত্ৰ ছাত্ৰী অংক কৰি দিলে বেয়াও পায় মনতে কিন্তু অংক নিজে কৰিলেহে কি হয় শুদ্ধ হয় এতিয়া 7x স্কোৱাৰ 21x plus 6x minus 9 is equal to 0. নেক্সট আহিলে এতিয়া 7x স্কোৱাৰ 21x আমি কমন কিমান লওঁ 7x ইয়াত থাকিলে কিমান x থাকিলে কিমান 7 গুণ 21 প্লাস ইয়াৰ পৰা আমি 3 কমন ল'ম x মাইনাছ 3 ইজ ইকুৱেল 0 নেক্সট আমি কি পাম এতিয়া x মাইনাছ 3 ইনটু 7x প্লাস 3 ইজ ইকুৱেল 0 এতিয়া চোৱা বুজু হৈ গ'ল আৰু গোটেই কামটো x মাইনাছ 3 ইজ ইকুৱেল 0 x ইজ ইকুৱেল 3 নেক্সট আহিলে 7x প্লাস 3 ইজ ইকুৱেল 0 7x ইজ ইকুৱেল মাইনাছ 3 x is equal minus 3y 7 okay এনেকৈ আমি কি কৰিব পাৰি অংকবিলাক সমাধান কৰিব পাৰি গতিকে তোমালোকে কৰি চাবা যিকেইটা কৰিবলৈ থাকিলে আৰু পৰীক্ষাত অহা এনেকুৱা অংক প্ৰেক্টিছ কৰিবা নেক্সট আমি ইয়াৰ পাছত 4 নম্বৰ কুৱেশ্যনটো আলোচনা কৰিম আজিলৈ ইমানেই ধন্যবাদ